హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మీ మహేశ్వరి డిలైట్స్. ఈరోజు వీడియోలో మంచి కషాయం రెసిపీ మీతో షేర్ చేసుకుంటున్నాను. జలుబు దగ్గుకి బాగా యూజ్ అవుతుంది. జస్ట్ 2 days మార్నింగ్ అండ్ ఈవినింగ్ తీసుకుంటే సరిపోతుంది. ఎటువంటి దగ్గు అయినా మానిపోతుంది. టేస్ట్ కూడా బాగుంటుంది. చిన్నపిల్లల నుంచి ముసలి వాళ్ళ వరకు యూజ్ చేసుకోవచ్చండి. అన్నీ మన కిచెన్ రూమ్లో ఉండే ఇంగ్రీడియంట్స్తోనే ప్రిపేర్ చేసుకుందాం. సో లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోదాం. ఫస్ట్ స్టవ్ మీద ఒక గిన్నె పెట్టుకోండి. అందులో ఒక గ్లాస్ వాటర్ యాడ్ చేసుకోండి. అందులోని దాల్చిన చెక్క వేయండి. దాల్చిన చెక్కలో యాంటీ ఆక్సిడెంట్ బాగా ఉంటుంది. కొంచెం లవంగం యాడ్ చేసుకోండి. అందులో బ్యాక్టీరియాని కంట్రోల్ చేయడానికి బాగా హెల్ప్ అవుతుంది. అండ్ కొంచెం క్రష్ చేసుకున్న మిరియాలని యాడ్ చేసుకోండి. యాంటీ ఇంప్లిమెంటేషన్ ప్రాపర్గా ఉంటుంది. 1/2 tablespoon పసుపు యాడ్ చేసుకోండి. పసుపు అనేది బ్యాక్టీరియాని కిల్ చేయడానికి యూజ్ అవుతుంది. జీలకర్ర యాడ్ చేసుకోండి. ఎలర్జీని కంట్రోల్ చేస్తుంది. జీర్ణం చేయడంలో హెల్ప్ అవుతుంది. అలాగే వామ్ కూడా యాడ్ చేసుకోండి. జీర్ణశక్తిని పెంచడంలో హెల్ప్ అవుతుంది. తులసి యాడ్ చేసుకోండి. పుదీనా అనేది గ్యాస్ కంట్రోల్ చేస్తుంది. తులసిలో 1 tablespoon అల్లం యాడ్ చేసుకోండి. యాడ్ చేసుకొని మంచిగా అంతా మిక్స్ చేసుకొని ఒక 2 minutes బాయిల్ చేసుకోవాలి. బాయిల్ చేసుకున్నాక స్టవ్ ఆఫ్ చేసేసి చల్లారాక స్ట్రైన్ చేసుకోవాలి. ఈరోజు మనం చేసుకున్న కషాయం అనేది ట్రూలీ బాగా జలుబుకి బాగా యూజ్ అవుతుందండి. మీరు ట్రై చేయండి. ఎలా వచ్చింది మీ ఫీడ్బ్యాక్ అనేది నాకు కామెంట్ రూపంలో షేర్ చేసుకోండి. వీడియోకి లైక్ చేయండి, షేర్ చేయండి. బై సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. బాయ్ ఫ్రెండ్స్.